দাদা কেমন মায়া করতা আপনারে? আমারে মায়া করছইন, আমারে কুনুদিন গাইলিছইন না, মারছইন না। হাছাও নি? আর আপনার কেমন মায়া আছে দাদার লগে? ও, আনা মায়ায় খাইলাইন নি। তোমরা দিওগে বিয়া করি আনা মায়ায় খাইলিবায় নি। না, না, মায়া তো থাকবো। মানে, এখনকুর মায়া মহব্বত ইগু কিছু কমি গেছে তো। অয়। আপনারার তো, আপনারার যেলা আছলো, ইলা তো আর নাই এখন। ও আছে, যার আসবার আছে, যার নাই অয় নাই। আচ্ছা, এখন দাদার কথা মনো পড়ে নি? পড়ে তো। তো বাদে কিতা করো তে মনো পড়লে? দাদার কথা মনো পড়বো না নি? আচ্ছা, দাদা যে সময়, দাদা কিতা করতা? ওই তো কাম কাজ করতা। দাদা কিতা কাম করতা? খেতগিরি করছইন। খেত। আচ্ছা, আচ্ছা, হুনো না, আগে বড় বড় মাছ আছলা নি মাছ? অয়। কেমন খাইছো? খুব খাইছি। দাঁত দুধ দেখিয়া সারা ফালাইছো, খালি মাছ খাইয়ার না কিতা? অয়। Hello guys, welcome to H Vlog. কিতা খবর সারা, আছো নি ভালা? আশা করি সব ভালা আছো, বুঝছো নি? তে আজকে একটা আমি বউত মানে দূরৈত থাকি আইছি, মানে দূরৈত থাকি আইয়া আমরার একজন দাদির লগে মিলতাম, বুঝছো নি? তে দাদিরে আইজকু যেমন দাদির বয়স কতখান অইলো, আমার তো আইডিয়ায় কয় 110 বছর বেশ অইয়া হারছে। কিন্তু দাদির নাম কিতা, দাদি আগে কিতা করলা না করলা, তান বাড়ি কানো সব জিকার করমু। আশা করি আপনারা আমরার লগে ভিডিওত বনিয়া থাকবা। চলো দাদির লগে থুড়া মাত কথা স্টার্ট। দাদি নমস্কার। ভালা আছো নি? কিতা কইতাম? ভালা আছো নি? আছি। কানে হুনো নি? না। তে? চোখে দেখো নি? কুনতা না নি? খাওয়া দাওয়া করতে পারো নি? ইটা পারি, খাই, চাইরটা খাই, খাই। আর সাইন উন করতে পারো নি? হ্যাঁ। সাইন করো নি? জানো না নি? আচ্ছা, এখন মাত অইলো আপনার নাম কিতা? আমার নাম প্রেম। প্রেমবালা দাস। হ্যাঁ? প্রেমবালা দাস। প্রেমবালা দাস। হ্যাঁ। আচ্ছা, আপনারে একটা জিনিস জিকার করতাম, কইতে পারবায় নি সব? কিতা? আপনার বয়স কতখান? বয়স ইটা আমরার 100-র উপরে। 100-র উপরে নি? অয়। আচ্ছা, দাদা আছইন নি দাদা? দাদা নাই নি? না। দাদা কেমন আগে মানে গেছইন? বহুত আগে গেছে। 40 বছর অইবো নি? হ্যাঁ। 40 বছর অইবো নি দাদা মরার? তো অইবো তো, 80-র জন্মর আগে গেছইন। হাছাও নি? আচ্ছা, দাদায় আপনারে কেমন মায়া করতা? আচ্ছা, ওটা ইলা আপনার সামনে বা দাদার সামনে কুনুদিন অউ যেন বাঘ, ভাল্লুক, হিয়াল, বান্দর ইতা পশলা নি বা ইতা দেখছলাইন? দেখছি। দেখছো নি? হ্যাঁ। ডাইরেক্ট সামনাসামনি দেখছো নি? ডাইরেক্ট সামনাসামনি দেখছো নি? কারে? বাঘ, ভাল্লুক ইতা। আচ্ছা, হুনো না, আগে বড় বড় মাছ আছলা নি মাছ? অয়। কেমন খাইছো? খুব খাইছি। দাঁত দুধ দেখিয়া সারা ফালাইছো, খালি মাছ খাইয়ার না কিতা? অয়। হ্যাঁ? বুঝা যে এখন রউ দুই গনে বারে বইয়া নিছে। হাছাও নি? ও তো, ওটা গপ লাগে তো। বুয়াল, চিতল মাছ, ইটা দুইজনে মাঝে গদা লাগাইয়া দুইজনে বইয়া নিছে। বাদে তুমি তাইন কাটিয়া রান্ধি থাকিলা তে? মাই গো, ইটা বেটাইন্তে কাটিছইন, কাটিয়া বাজারো বেচিছইন। আচ্ছা, অউ বাজার থাকি আনিয়া খাওয়া অইছে? ও বাজার থাকি খাওয়া অইছে, বাড়িতও কাটিয়া বেচিছইন। হাছাও নি? আচ্ছা, এখন মাত অইলো কিতা জানো নি? আচ্ছা, দাদি হুনো, আমরার আসামর মুখ্যমন্ত্রী যেন আমরার হিমন্ত মামা, হিমন্ত মামারে চিনো নি? আমরার হিমন্ত মামারে চিনো নি? চিনি। তুমার নাতিনে স্কুটি পাইছইন নি স্কুলো? অয়। তে এখন হিমন্ত মামায় যে স্কুটি দিলা, হিমন্ত মামারে কিতা কইবা, আমরার সিএম? ওটা স্কুটি দিছইন। আর ইয়ো, আরো কেউ লেটন না কিতা। ল্যাপটপ দিছইন? অয়। হ্যাঁ। ধন্যবাদ। ধন্যবাদ, না নি? অয়, অয়। তো আমরার আসামর যে আমরার সিএম হিমন্ত মামারে দাদিয়ে ধন্যবাদ দিছইন, তানর নাতিনে স্কুটি পাইছইন, ল্যাপটপ পাইছইন, স্কুলো পড়িয়া, ওটার লাগি অনেক অনেক ধন্যবাদ দিরা। আচ্ছা দাদি, এখন আগে যেলা খাইতা ওলা খাইতে পারো নি? না রে ভাই। পারো না নি? জানে কয় নি খাইবার লাগি? তা কুনু সময় কয়, কুনু সময় না। হাছাও নি? অয়। আচ্ছা, অইবো। আপনার লগে মিলিয়া খুব ভালা লাগছে, বুঝছইন নি? হ্যাঁ। অনেক অনেক ধন্যবাদ, আপনার লগে মিলিয়া খুব ভালা লাগছে, খুব ভালা লাগছে। আমরার লাগি দোয়া করিও, হ্যাঁ? হ্যাঁ। আমার মাথা আতাইয়া দেও তে। আশীর্বাদ দেও। মাথা আতাইয়া দেও। আশীর্বাদ দেও। মঙ্গলে থাকো, খাইও, বাঁচিও। আচ্ছা। বড় মাই ঠাকরে দেখবেন করে, বালা সুখে শান্তিয়ে খাইও, রইও। অইবো, অইবো, অইবো। দোয়া করিও। আর আপনার যে অউ যেন আমরার অউ মাহি দেখিয়ার, আপনার খেজমত কে করে? আমার বউয়ে। ও, তুমার হুরু ফুয়ার বউ নি? অয়। আচ্ছা গো মাহি, আপনে কিতা কইবা কও চাই? আপনার ইনো মানে আমরার দাদিরে যে চাইতরা, কিলা মানে আপনার মানে কিতা মানে মনর অনুভব কও চাই দাদিরে লইয়া? কিতা? আমার শাশুড়ি তো কোনোদিন আমরার খারাপ চাইছইন না, ভালাউ চাইছইন। আচ্ছা, আচ্ছা। হ্যাঁ, আর এখন তো আমি তানরে করি, তান মাইয়া একটা আছে, মেয়ে একটা, মানে মেয়েও চায়, আমিও চাই। আচ্ছা মাহি, আপনে যেন অউ দাদিরে যে চাও, আপনার বিরক্ত লাগে না নি? অউ যেন খাবাইয়া দেওয়া, গোসল করি দেওয়া, চাইন করানি, ইতা বিরক্ত লাগে না নি? না, ইটা আমার বিরক্ত লাগে না। আচ্ছা। ইটা মানে আমার কর্তব্য, এখন করতেউ লাগবো। আচ্ছা। কেনে এখন তারা বুড়া অইছইন, এখন তো তারা, আমার বাসুরও মারা গেছইন, আমার স্বামীও মারা গেছইন, এখন তো তান তো ছেলে দুইজন আছলা, মারা গেছইন, এখন তো আমি চাইতেউ লাগবো, আমি একাই আছি এখন। আচ্ছা, এখন কত মানুষ অলা আছইন, বহুত বউয়াইন অলা আছইন, যেন মানে শ্বশুর শাশুড়ি বুড়া অওয়ার পরে চাইন না, গুরুত্ব দেইন না, এরা মানষর লাগি আপনে কিতা কইতা চাইবা? আপনে তো একটা বাস্তব উদাহরণ, যেন আমরার দাদির সারার ছোট বউ, ফুয়ার বউ, তাইন এখন বর্তমানে দাদি বুড়া অইগেছইন, এর বাদেও দাদিরে যতখান যথেষ্ট তাইন মানে আর কি মায়া মহব্বত করইন, যেলা চাওয়া লাগে অলা চাইন। এর বিষয়ে আমরা তো বহুত ইলা দুনিয়াত মানুষ আছইন, চাইন না, বাদ দেইন না, গোসল না, চাইন করা তো দূরর কথা। কত মানষে কত করে না। তে আপনে এরা মানষরে কুনতা কইবা নি? এখন আপনে তো আপনার শাশুড়িরে চাইতরা, আমরার দুনিয়াত ইতা বহুত বেটিন আছইন, চাইন না। তে তারারে কুনু মেসেজ দিতা চাইবায় নি আপনে? ইটা যদি কেউ করে আমার সামনে দেখি, তাইলে তো আমি তারারে কইমু, এরকম করিও না, ভালো না, চাইলে তুমরা ভালো অইবো ভবিষ্যতে, তুমরা তারা আশীর্বাদ দিয়া যাইবা, ইটা চাইতে লাগে, তুমরা ইটা করিও না। তে আমরার মাহি আর কি ইলা মানুষ যত মানুষ আছইন, প্লিজ রিকোয়েস্ট তুমরার গেছে দয়াখান করি কইয়ার, মানে তারা যেরা মানুষ বুড়া অইযাইন, এরারে সারায় চাইও, যত্ন করিও, এরা দোয়া দিয়া গেলে ভবিষ্যতে হয়তো আপনে কতটুক আগে বাড়িয়া যাইবা, ইটা তো আমি কইতা পারতাম না, একমাত্র উপরআলা ছাড়া। গতিকে আশা করি আপনাইনতর ভিডিওগু বহুত ভালা লাগবো, বহুত ভালা লাগবো। আর বেশ বেশ করি শেয়ার মারিয়া সারা দুনিয়ায় ছিটাই দেও, যেন আমরার দাদি 110 বছর অইগেছে, এর বাদেও খাইতে পারইন না, আটতেও পাররা, বুঝছইন নি? আর তানর সেবা যত্ন, তানর ফুয়ার বউ, ছোট ফুয়ার বউ চাইন, তানরে আমরা অনেক অনেক ধন্যবাদ দেই মাহিরে, যেন তাইন এখন বর্তমানে পূর্ণর কাম কররা, আর আশা করি সবে অলা করবা। আর বর্তমানে অউ ভিডিও দেখানো পর্যন্ত, জয় আই অসম।